일을 하면서 나이가 들면서 운동을 시작하면서 우리는 수많은 이유로 허리 통증을 경험하게 됩니다. 삶의 무게가 쌓이며 어느새 허리가 뻐근해지고 작은 통증이 일상의 일부가 되어버리곤 하는데요. 이제 허리 통증은 누구에게나 찾아오는 흔한 고민이 되어가고 있습니다. 걸을 때 왼쪽 골반에서 이제 딱딱딱 이렇게 소리가 나면서 통증이 조금 심했었거든요. 일반 걷는 거는 괜찮은데 이제 보행하는데 조금 불편은 있어요. 왜냐면 허리가 아프니까. 구부리든지 앉았다 일어날 때 여기가 이렇게 쪼이듯이 아파요. 우리가 무심코 취하는 잘못된 자세, 반복되는 허리에 가해지는 부담, 그리고 피할 수 없는 노화로 인한 척추의 변화까지 이러한 원인으로 시작된 허리 통증을 방치하면 디스크나 척추관 협착증과 같은 만성적인 질환으로까지 악화할 수 있습니다. 이런 고질적인 허리 통증을 줄이기 위해 한의학적 접근인 추나요법이 주목받고 있는데요. 오늘은 정성문 원장과 함께 고질적인 허리 통증을 극복하는 추나요법에 대해 자세히 알아보겠습니다. 허리 통증이 나타나는 원인은 사실 대부분 엄청 다양합니다. 뭐 외상도 있고 다치는 경우도 있고, 그래도 조금 주요 원인이라고 나눠보면 노화와 과사용이 있습니다. 뭐 우리가 한 번에 많이 쓰든 오랫동안 많이 쓰든 간에 몸을 쓰게 되면 체형이 조금 틀어지게 됩니다. 그러면 특정 근육이 굳어지면서 이제 요추에 염증이 발생되기도 하고요. 이게 만약 요추 사이에 있는 디스크에 타격을 줘서도 통증이 나올 수도 있고, 요추 사이에 있는 신경을 누를 수도 있고 공간이 좁아질 수도 있는데, 이때 나타나는 게 대부분 허리 통증이라 할 수 있습니다. 우리가 허리 통증이 나타날 때는 골반의 시프팅이라 하여 통증 피하는 자세를 만들게 됩니다. 근데 이때 만약 허리 통증을 방치한다면 체형의 불균형이 심하게 되고 이것이 다양한 허리 질환을 만들어내게 됩니다. 만약 허리 사이에 있는 추간판을 후방 압력을 가하여 뒤로 튀어나오게 한다면 추간판 탈출증이 될 수도 있고, 허리 사이에 신경이 지나가는 신경관이 있는데 거기가 좁아진다면 척추관 협착증으로 진단될 수도 있습니다. 또 요추 사이에 척추에 수액이 차 있는데 이 수액이 빠지면서 허리가 뻣뻣해지고 움직임이 제한된다면 디스크 내장증으로도 발전될 수 있습니다. 가장 기본적으로는 침, 뜸, 부항과 같은 가장 기본적인 한방 치료를 시작합니다. 우리 통증이 심하지 않고 경미할 때는 이런 기본적인 치료 방법으로도 되게 치료가 잘 됩니다. 그러나 진단과 증상에 따라서 다양한 방법들이 활용돼야 되는데, 만약 체형의 비틀림이 심하다, 골반이 틀어져 있다 하면 추나요법을 많이 활용합니다. 또 통증이 심하거나 아니면 뭐 허리에 있는 근육이 많이 굳어 있거나 뭐 골반에 있는 근육이 많이 굳어 있으면 약침을 활용하기도 합니다. 이 외에도 이제 우리가 몸이 많이 피곤하면 허리 통증이 잘 안 낫는 경우도 있고 회복력이 느린 경우가 있습니다. 이럴 때는 한약을 활용해서 치료를 하기도 합니다. 선선한 바람이 기분 좋은 목요일 오전, 윤창순 씨가 천천히 발걸음을 옮깁니다. 처음 한의원을 찾았을 때만 해도 걷는 것조차 힘겨웠지만 지금은 한결 편안해졌다고 합니다. 오래전부터 그를 힘들게 했던 허리 통증은 단순한 불편을 넘어 일상 자체를 위협했다고 하는데요. 교통사고로 통증이 더 심해졌지만 이곳에서 꾸준한 치료를 받으면서 조금씩 좋아지고 있습니다. 아마 21년 초에 코로나 때 그때 한번 허리가 이제 그 디스크가 한번 나가가지고 치료를 좀 했었습니다. 그 다른 일반 물리치료 하다가 이 한의원을 찾게 됐어요. 그래서 한의원에서 이제 계속 나머지 이제 치료를 좀 받았고요. 그다음에 또 이제 이게 그리고 좀 나아졌거든요. 나아졌는데 문제는 9월경인가 교통사고를 크게 당했어요. 목하고 이제 얼굴하고 실제 오른쪽이 사실은 다 안 좋아졌다고 그때 보면 그때 아마 충격이 오른쪽으로 그 오른쪽 부위를 다 이제 갖고 그 중에 이제 심한 게 지금 이제 목하고 허리인데 허리가 이제 하면서 이제 저리 난다 이게 우리하게 아플 때가 있어요. 그러니까 이제 지금 또 오늘 같은 경우에 좀 그런 이제 증상인데 제가 생각할 때는 근육과 관계 있는 것이고 신경과 관계 있는 것이기 때문에 이건 아무래도 한방이 제일 낫겠다. 한방에 대해서는 제가 오래전부터 제가 중3 때 발목을 폈을 때 그때부터 이제 치료를 받기 시작했거든요. 효과를 봤었고 그리고 이제 그때부터 좋다고 저는 여기 있으니까
뭐 저는 권하고 있는 편입니다. 한 번은. 안녕하세요. 우리 일주일 만에 뵙는데 우리 지난 일주일 사이에 우리 허리 좀 어떠셨어요? 지금은 골반 쪽뿐만 아니라 이게 오르락내리락 하고 있어요. 우리 맥도 한번 잡아볼까요? 그럼 오늘은요. 예. 왜냐면 오늘 딱 보니까 안색도 그렇고 목소리 톤도 그렇고 우리 컨디션이 안 좋더라고요. 컨디션이 안 좋으면요 근육이 빨리 경결이 일어나요. 그러면 허리 통증이 전반적으로 좀 많이 생기거든요. 예, 그리고 우리 MRI 사진을 오늘 한번 볼 건데 가장 중요한 거는 요추 사이에 이게 요 공간이 우리 디스크가 있거든요. 여기처럼 혹은 여기처럼 요 까만 공간 안에 흰색이 차 있어야 돼요. 이게 수액이 예쁘게 차 있는 모습이거든요. 근데 여기랑 여긴 괜찮은데 중간중간 없잖아요. 이게 우리 디스크에 수액이 빠져가지고요. 퇴행이 조금 일어나신 거예요. 이제 여기는 우리가 좌우 삐뚤삐뚤한 건 안 보이잖아요. 일로 보시면 확실하게 이제 틀어진 게 좀 많이 보이세요. 골반의 높이 차도 지금 보여지고요, 지금요. 그 다음에 여기가 지금 4번뼈인데 4번, 5번 사이에 균형도 좀 다르다, 맞죠? 이런 거를 교정으로 한 번만에 딱 다 맞출 수는 없지만요. 꾸준하게 하시면요. 조금 더 좋아지는 모습 볼 수 있을 것 같습니다. 윤창수님의 경우는 원래도 허리가 아프긴 했지만 그렇게 심하지 않은 상태였는데 어느 날 허리 통증이 커지면서 한의원에 내원하게 되었습니다. 그래서 과거 MRI 사진을 봤는데 MRI 사진을 보면 요추 4번, 5번 그리고 3번, 4번에 디스크가 탈출되어 있는 것을 볼 수 있습니다. 그리고 3번, 4번, 4번, 5번 사이에 디스크 내장증도 볼 수 있었는데 그래서 이학적 검사를 진행해 보니까 허리를 숙이면 아픈 경우가 있었지만 우리 하지식상 검사에서는 통증이 나오지 않았습니다. 또 물어보니 기침을 하거나 용변을 보는 등 복압이 올라가는 상황에서는 특별히 통증이 나오지 않았는데 그렇기 때문에 디스크 내장증이라 진단을 내리고 치료를 시작하게 되었습니다. 디스크 내장증은 척추뼈 사이에 있는 디스크 내부가 손상되면서 발생하는 질환인데요. 디스크 속 섬유질이 미세하게 파열되며 통증을 유발하는 것이 특징입니다. 특히 허리를 숙이거나 젖힐 때 심한 통증이 나타나며 방치할 경우 만성 허리 통증으로 이어질 수 있습니다. 디스크 내장증이나 디스크 탈출증은 허리를 숙이면 아프다라는 공통점을 가지고 있습니다. 그런 공통점이 있는 만큼 통증 초기나 통증이 심할 때는 우리 약간 혼용되기도 하고 잘 구별이 되지 않기도 합니다. 하지만 이게 통증이 발생된 원인이 다른 만큼 이학적 검사에서 다른 부분이 분명 존재하는데 디스크 내장증 같은 경우에는 허리를 숙이면 아프긴 하나 일단 통증 이제 양상 자체가 앉아 있으면 아프면서 일어나서 움직이면 조금 편한 경우가 많습니다. 이와 비슷한 경우로 침대에 누워서 일어날 때 아침에 일어날 때는 통증이 있다고 하나 샤워하고 나면 통증이 덜한데요 하는 경우가 많습니다. 이런 증상과 과거력을 가지고 진단을 진행하며 이제 허리를 숙이면 아프다는 공통점이 있는 만큼 잘 감별해서 치료하는 데 활용해야 됩니다. 허리 굴곡 검사를 해보니까 허리 틀어진 것이 많이 보였습니다. 그래서 가장 먼저 진행한 것은 추나요법이었는데 골반을 바로 잡아주면서 디스크 내장증에 조금 도움되기 위해 견인 치료를 활용하였습니다. 우리 견인 치료는 칵스 테크닉이라고 하는데 이제 필요한 요추 분절에 견인과 이제 압력을 통해서 요추 사이에 공간을 많이 내주고 요추가 부드럽게 움직일 수 있도록 하는 방법입니다. 그 다음에 초기 통증이 심할 때는 약침도 활용하였고 아무래도 나이가 있으신 만큼 이제 허리가 굳어 있는 경우가 많았는데 이때는 근육을 풀어주는 근막춘화도 활용하였습니다. 네, 오늘도 허리 체크 먼저 시작해 보겠습니다. 허리 한번 쭉 숙여 볼까요? 확실히 오늘 허리가 안 좋다 맞죠? 올라오시고 허리가 안 좋은 날은요 확실하게 우리 안 좋은 오른쪽으로 골반이 딱 틀리는 게 느껴지세요 지금요. 예, 허리 한번 뒤로 넘겨 보겠습니다. 바로 좀 어떨까요? 뒤로 넘기는 거는 그렇게 아픈 건 나쁘진 않죠. 하지만 우리 오른쪽 근육이 많이 굳어 있다 보니까 넘어올 때 왼쪽은 조금 부드럽게 넘어오는데 오른쪽은 지금 조금 부드럽게 넘어오지 못하는 부분이 보이거든요. 요거 한번 치료해 볼 거예요. 정성문 원장이 창순 씨의 골반을 정밀하게 진단하고 숙련된 손길로 골반 교정을 시작하는데요. 뼈가 제자리를 찾아갈 수 있도록 섬세하게 압력을 가하며 비대칭을 바로잡아 나갑니다. 우리 이제 추나법 진행하고 다시 한번 허리 체크할 건데 허리 한번 쫙 숙여 볼까요? 쭉 올라오시고 좋아요. 아까보다 허리 숙이 조금 편하긴 하시죠? 다시 한번 쭉 내려가 볼게요.
예, 올라오시고 이번에 허리 뒤로 한번 넘겨 보실게요. 그렇죠. 예, 좋아요. 이렇게 하면 또 한동안 편하실 건데 또 한 주일 잘 지내시고 관리 잘 하시고 이제 다음 주 오셔가지고 치료 진행하실 거예요. 디스크 내장증은 이제 척추 사이에 있는 디스크에 수액이 빠지면서 디스크가 원래 말랑말랑하게 쿠션 역할을 해야 되는데 그걸 못하면서 통증이 발생된다고 합니다. 근데 우리가 현실적으로 디스크에 있는 수액이 빠진 게 돌아올 수는 없습니다. 그렇기 때문에 이제 허리가 부드럽게 움직여지는 것이 굉장히 중요한데 추노요법 통해서 틀어진 골반을 바로잡고 견인 치료를 통해서 이제 허리 굴곡이 조금 편하게 이루어지게 한다면 통증이 줄어들고 좀 나아가서는 이제 통증 없는 상태에서 어느 정도 유지할 수 있도록 도움이 됩니다. 어떤 때는 계단을 오를 때나 내릴 때 허리가 아플 때 있거든. 근데 그런 것들이 없으니까 치료를 받을 수밖에 없죠. 아까 원장님도 운동을 하라는데 아프니까 하고 싶어도 못 하거든. 그러니까 이제 일단은 먼저 운동을 해야 되는 거고, 근데 또 제가 하고 있는 일들이 있으니까 그 일에 또 건강이 받쳐줘야 하니까 이번에 이제 또 겹쳐서 또 안 좋은 게 두 개가 겹치니까 아무것도 뭐 꼼짝 못 하거든요. 그래서 이 몸이 건강이 또 회복되면 이제 제가 하고 있는 일에 또 이제 또 집중할 수 있게 되겠죠. 감사한 일이죠. 식당에서 일을 하는 김미영 씨는 오늘 치료를 위해 잠깐 시간을 내어 한의원을 찾았습니다. 오랜 시간 무리한 노동은 미영 씨의 허리에 경고를 보냈는데요. 처음엔 가벼운 통증이었지만 시간이 갈수록 허리와 골반을 찌르는 듯한 신경통은 그녀를 너무 힘들게 했습니다. 제가 좀 자세가 안 좋은 것 같아요. 지금도 등이 많이 굽었거든요. 굽었어요. 그리고 이래 조금 이렇게 몸이 이렇게 앞에서 제가 걸어가면 조금 쩔뚝쩔뚝하고 이래 C자 이 체형이 이래 C자로 보인다. 구부리든지 앉았다 일어날 때 여기가 이렇게 쪼이듯이 아파요. 네, 그 버스에 앉아갖고 어리 자리에서 일어나 내릴 때 있잖아요. 그럴 때는 여기가 아프니까 천천히 일어나서 천천히 내려야 되는데 버스는 안 그렇잖아요, 상황이. 항상 긴장되고 누울 때도 아프고 앉았다 일어날 때는 서서히 일어나야 되고 허리가 안 펴져요. 본격적인 진료에 앞서 진행되는 유비오 맥파 검사. 혈관의 탄력도를 분석해 혈관 나이를 확인하고 자율신경계 반응을 통해 스트레스 지수까지 측정할 수 있는 검사인데요. 미영 씨처럼 통증이 반복되는 환자에게는 몸 전체의 균형과 기능 상태를 파악하는 데 중요한 자료가 됩니다. 안녕하세요. 예, 우리 또 일주일 만에 뵙는데 우리 지난 일주일 사이에는 일하면서 허리 통증 좀 어떠셨어요? 네, 이제 강도가 네. 조금씩 약해지고 있어요. 아, 맞죠. 여기 보시면 이제 맥박 변화도란 걸 먼저 보실 건데 이 맥박 다양성이 점수가 평균은 30에 40점 나와야 돼요. 그러면 이게 뭐라면 나의 평균적인 체력이라고 조금 생각하면 쉬운 척도가 되는데 30점보다 내려가면 약간 피곤하다라고 하는데 20점 이하면 만성 스트레스라는 만큼 굉장히 피곤한 상태가 되고요. 우리 딱 27점 나왔잖아요. 그래서 뭐 완전 이제 건강한 상태는 아닌데 약간 피로함, 그게 딱 표현되고 있는 것 같아요. 스트레스 지수를 한번 볼 건데 보시면 68점 나왔거든요. 사실 우리 항상 표정이 너무 온화하신 데 비해서 스트레스가 많으세요. 샤워할 때 찬물로 있잖아요. 중간에 한 30초에서 1분 정도 중간에 한번 해주는 건요. 냉온력이 되면서 근육 회복하는데 조금 많은 도움 될 거니까요. 그런 건 한번 해보세요. 도움 많이 되실 거예요. 김미영님의 경우는 이제 식당 일을 하시는 분이었는데 아무래도 노동을 하시다 보니까 중간중간 허리 통증이 있었습니다. 그런데 어느 날 이 허리 통증이 커지면서 우측으로 통증이 커졌고 골반통이 생기면서 심지어 좀 심할 때는 잘 때 우측 골반에 찌릿하다는 신경통을 많이 호소하였습니다. 그래서 내원하시게 되고 이제 허리 검사를 해보니까 허리 숙일 때 통증이 있었고 하지 식상 검사에서도 통증이 있었습니다. 그리고 기침할 때도 통증이 있다는 것을 보아서 추간반 탈출증을 추정 진단하였으며 이와 더불어서 나이와 함께 또 환자 병력에 오래 걸으면 아프다라는 것이 있었고 오래 일하면 아프다라고 하는 것을 보아서 척추관 협착증도 같이 겸해져 있을 거라 생각을 하고 치료를 진행하였습니다. 허리 굴곡 신전 검사를 해보니까 요추가 틀어진 걸 많이 볼 수 있었습니다. 특히나 일을 많이 하고 온 날이나 아니면 통증이 심한 날에는 더 틀어진 것을 볼 수 있었는데
이것을 교정하기 위해서 추나요법을 활용하였습니다. 추간판 탈출증이 있는 경우에는 요추 안쪽에 있는 다혈근, 그리고 장요근, 그리고 골반의 중둔근 이런 근육들이 많이 굳어 있는 경우가 많은데 이런 근육들을 잘 풀어주고 강화할 수 있는 약침을 통해서 치료를 해 나갔습니다. 좁아진 척추관을 넓히고 신경 압박을 줄이는 데 중점을 둔 추나요법은 경직된 근육을 이완시키고 틀어진 척추 마디를 섬세하게 교정하여 신경 흐름을 원활하게 돕습니다. 손상된 조직 회복과 염증 완화를 돕기 위한 약침 치료가 이어지는데요. 한약 성분을 정제한 약침은 통증 부위에 직접 작용해 더 빠른 회복과 지속적인 통증 완화를 기대할 수 있습니다. 약침 치료 후 침 치료가 진행되는데요. 약침은 곡소 회복을, 침 치료는 몸 전체의 순환을 도와 통증 완화와 기능 회복에 상호 보완적인 효과를 줍니다. 통증이 너무 심하거나 특정 근육이 너무 많이 굳어 있으면, 특히나 요추 안쪽에 있는 근육이 많이 굳어 있으면 이제 교정도 잘 일어나지 않고 초기에 통증이 잘 잡히지 않는 아쉬움이 있습니다. 이때 만약 약침 치료를 같이 병행한다면 통증도 훨씬 잘 잡히고 추나요법도 잘 일어나면서 통증이 훨씬 잘 줄어드는 것을 볼 수 있습니다. 아플 때 치료를 하고 나서 매일 적당량의 운동을 하고 스트레칭을 해주고 뇌운동을 통해서 근육의 회복을 이끌어주고 또 이제 도구를 통해서 근막을 풀어주고 이렇게 스스로 잘 관리하는 게 굉장히 중요합니다. 하지만 현실적으로 봤을 때 의학에 대해서 잘 알지 못하고 운동에 대해서 잘 알지 못하는 분들이 이거를 매일 꾸준히 잘 하기는 쉽지 않습니다. 그렇기 때문에 제가 현실적으로 추천드리는 방법은 꾸준하게 내원하면서 관리하고 치료하는 것을 추천드립니다. 한방치료, 물리치료, 추나요법을 통해서 아프기 시작할 때 그리고 통증이 많지 않을 때 치료를 한다면 골반이 틀어지는 것도 훨씬 더 잘 잡고 유지할 수 있으며 생활하는데 허리가 훨씬 더 부드럽게 유지할 수 있을 거라 생각합니다. 제가 식당에서 일을 하고 있거든요. 그 식당 일을 하다 보면 이렇게 구부리고 앉았다 일어나고 하는데 그게 굉장히 수월해졌어요. 그리고 버스 타고 내릴 때가 제가 굉장히 힘들었거든요. 어제 앉았다 일어날 때. 근데 그게 이제 거진 많이 좋아졌어요. 편안하게 마음껏 이렇게 일을 할 수 있어서 좋고, 그 다음에 이제 여행도 가고 싶고, 딸하고 같이 여행도 가고 싶고 그래요. 편안한 표정으로 진료를 기다리고 있는 이한나 씨는 허리와 골반 통증을 관리하기 위해 꾸준히 한의원을 찾고 있습니다. 최근 골프의 매력에 빠지면서 새로운 취미 생활을 시작했다고 하는데요. 하지만 즐거움도 잠시 한쪽으로 치우친 골프 스윙 동작이 반복되면서 어느 날 갑자기 허리에 통증이 찾아왔습니다. 제가 원래 사무직이어서 남들보다 앉아서 일을 하는 시간이 길거든요. 그래서 평상시에도 허리랑 골반이 좀 아픈 증상은 있었고요. 근데 이제 최근에 골프를 배우면서 그 증상이 조금 더 많이 심해졌던 것 같아요. 파스를 자주 붙이다 보니까 이제 붉게 두드러기처럼 올라오고 가렵고 따가운 증상이 있었고요. 그리고 무엇보다도 걸을 때 왼쪽 골반에서 이제 딱딱딱 이렇게 소리가 나면서 통증이 조금 심했었거든요. 근데 통증은 통증인데 이렇게 제 걷는 소리가 다른 사람한테 이 소리가 들릴까봐 굉장히 조금 예민해져 있었고, 그리고 또 운동을 못하니까 제 자신한테도 화가 많이 나 있던 상황이었어요. 한나 씨는 운동을 하면서 몸의 불균형이 심해진 경우로 이를 정밀하게 파악하기 위해 바디 스타일 검사를 진행하는데요. 이 검사는 전신 체형의 불균형 정도와 특정 부위의 비대칭을 시각적으로 정확하게 분석해 줍니다. 안녕하세요. 여기 앉으실까요? 네. 허리 통증 그동안 좀 어떠셨어요? 조금 많이 좋아졌는데 네. 그래도 좀 무리를 하면 네. 아직까지 통증은 좀 있는 것 같아요. 통증 좀 남아있네요. 체형도 한번 볼 건데요. 이제 여기 보면 허리가 왼쪽이 좀 아팠잖아요. 그랬던 만큼 골반이 왼쪽으로 조금 틀어진 게 보여요. 이제 엄청나게 틀어진 모습이 아니기 때문에 티가 많이 안 나도 오른쪽보다는 골반이 왼쪽으로 살짝 튀어나온 게 보이는데
이거와 함께 골반이 조금 앞으로 기울어져 있을 거거든요. 이제 조금 더 교정하면서 이런 부분이 잡히고 나면요, 통증이 훨씬 더 줄어들 거예요. 예. 이한나님의 경우에는 이제 운동을 잘 하지 않는 직장인으로 최근 이제 취미 활동으로 골프를 시작하면서 발생된 허리 통증을 치료하기 위해서 한의원 오셨습니다. 일단 다행인 거는 요추에 이제 염증이 심하거나 추간판 탈주증과 같은 진단은 없었지만 그래도 생활할 때 불편감이 있었으며 특히나 이제 운동하고 나서 허리 통증을 심해지는 것을 보아서 너무 심하지 않을 때 한의원에 오셔가지고 치료를 시작하게 되었습니다. 아무래도 편향된 운동을 하다 보니까 특정 근육이 많이 굳어지고 골반이 틀어지는 것을 볼 수 있는데 이것을 풀어주기 위해서 이제 추날법 진행하면서 근막 추날을 많이 활용하였습니다. 또 이제 검사를 해보니 허리가 움직임이 부드럽지 않은 것을 볼 수 있었는데 이거를 활용하기 위해서 이제 요추, 골반, 고관절, 복합체의 생략각적 움직임이 조금 부드럽게 일어나면 좋은데 이러기 위해서 고관절 관절 가동술을 활용하였습니다. 한나 씨의 허리 통증은 골반 뒤틀림과 근육 불균형이 주 원인이었습니다. 정성문 원장은 한나 씨의 틀어진 골반을 정교하게 교정하고 고관절의 가동 범위를 넓혀주는 관절 가동술을 시행합니다. 이와 함께 과도하게 긴장된 허리와 엉덩이 근육들을 근막 추날을 통해 부드럽게 이완시켜 통증을 줄이는 데 도움을 줍니다. 우리의 요추의 움직임이란 것은 단지 요추 하나만의 움직임이 나지 않습니다. 예를 들어 설명하면 우리가 허리를 숙이는 과정을 돌이켜보면 고관절의 굴곡이 일어나고 이제 골반의 전방 경사가 일어나면서 요추의 굴곡이 일어납니다. 또한 이때 허리, 골반, 다리에 있는 근육들이 부드럽게 움직여야지 허리의 굴곡이 편하게 일어난다고 볼 수 있습니다. 그렇기 때문에 해부학적으로 우리 다 따로 존재하지만 움직임이 같이 일어나서 요추, 골반, 고관절, 복합체라고도 얘기를 합니다. 그래서 이제 이렇게 치료할 때 고관절 관절 가동술과 근막 추날을 같이 해주면 훨씬 더 허리 부드러움이 이제 생기면서 통증도 잘 잡아지고 체형 교정도 잘 일어나는 것을 볼 수 있습니다. 치료 후 찾은 실내 골프 연습장. 한나 씨의 경쾌한 스윙이 펼쳐집니다. 허리와 골반을 짓누르던 통증은 거의 느껴지지 않는데요. 이제는 부드럽고 안정적인 자세로 그녀는 오늘도 활기찬 스윙을 날립니다. 치료받기 전에는 이제 욱신한 통증들이 계속 있어서 이제 어드레스 할 때나 이제 스윙을 할 때 아프니까 이제 힘을 더 줬었던 것 같은데 이제 치료받으니까 이제 이게 풀리면서 조금 더 유연하게 스윙도 잘 되고 비거리도 조금은 더 는 것 같습니다. 앞으로 바람은 허리 통증은 이제 평생 제가 이제 운동을 하면서 가져가야 될 것 같아서 이제 치료랑 운동을 같이 하면서 통증도 잡고 그 다음에 이제 바른 자세 유지하면서 프로 골퍼처럼 예쁘고 정자세로 치는 게 제 바람입니다. 취미 활동을 해 나가면 이제 통증이 발생할 수 있는데 이제 아프다고 해서 우리에게 긍정적인 에너지를 주는 취미 활동은 바로 그만둘 수도 없습니다. 최대한 오랜 기간 동안 최대한 편하게 즐기기 위해서는 조금 통증이 심하지 않을 때 그리고 통증이 경미할 때 꼭 병원 오셔가지고 치료하는 걸 권해드립니다. 허리 통증은 우리의 일상과 꿈을 방해할 수 있습니다. 하지만 통증이 나타났을 때 빠른 치료를 받는다면 오랫동안 일하고 운동을 즐기며 나이가 들어서도 건강한 허리를 지킬 수 있을 텐데요. 건강한 허리, 행복한 삶, 지금부터 시작해보는 건 어떨까요? 코골이와 수면 무호흡증 때문에 밤마다 힘겨운 시간을 보내고 계시나요? 옆 사람의 코골이 때문에 잠을 설치는 날들이 반복되고 있나요? 이 문제는 생각보다 우리 주변에서 흔하게 나타나고 있습니다. 수면의 질이 무너지면 우리의 일상과 건강 모두 위협받을 수 있는데요. 지금 여러분의 코는 건강하십니까? 살이 엄청 많이 쪄서 코골이가 엄청 심했어요. 그래서 자고 일어날 때나 제 코골이 때문에 깰 때도 있었고. 자고 일어나면 개운하지가 않고 이제 항상 좀 머리가 띵한 느낌이 들고. 최근에는 그 집에 있는 아내가 제 코골이 때문에 잠을 이제 깊게 저 때문에 못 자기도 하고요.
현대인에게 잠은 선택이 아닌 필수입니다. 하지만 늘어난 스트레스, 비만, 그리고 잘못된 수면 습관은 코골이와 수면 무호흡증을 불러오고 있습니다. 이러한 질환은 단순한 수면 방해를 넘어 심혈관 질환, 고혈압, 뇌졸중과 같은 심각한 건강 문제로 이어질 수 있어 적극적인 치료가 필요하다고 하는데요. 오늘은 코골이와 수면 무호흡증의 원인부터 치료법까지 이호민 원장과 함께 자세히 알아보도록 하겠습니다. 코골이랑 수면 무호흡은 정말 요즘 사람들이 많이 관심을 가지고 있는 질환입니다. 코골이는 우리가 잠을 잘 때는 코랑 입으로 숨을 쉽니다. 이 코랑 입이 넓으면 잘 때 소리도 안 나고 아무 문제 없이 호흡을 할 수가 있는데, 코랑 입 안이 좁아져 있으면은 공기가 체내에 들어올 때 코 안에 부딪히는 소리가 나든 아니면 입 안을 부딪히는 소리가 나든 이 좁아져 있는 해부학적인 구조 때문에 생기는 이 잡음을 코골이라고 합니다. 수면 무호흡의 경우에는 이렇게 좁아진 공기가 체내에 들어올 때 산소가 충분하게 공급이 되지 않는 현상을 말하는데, 대략적으로 10초 이상 우리가 잘 때 숨을 제대로 쉬지 않는 경우를 우리는 수면 무호흡이 발생했다고 봅니다. 수면 무호흡이 생기는 가장 큰 원인은 결국 잠잘 때 기도의 문제입니다. 코가 문제가 있을 수도 있고 입이 문제가 있을 수도 있고, 결국 코나 입 안이 좁아져 있기 때문에 공기가 원활하게 들어오지 못하고 들어올 때 소리가 나는 거기 때문에 코나 목 안의 해부학적인 구조가 문제가 되어서 코골이나 수면 무호흡이 생기는 경우가 많습니다. 일단 코골이가 생기면은 요즘 제일 힘든 건 일단 와이프분이 힘들어하십니다. 가장 힘들고, 제가 최근에 썼던 기사 중에서도 수면 이혼이라는 거를 한번 쓴 적이 있는데, 평상시에는 행복하게 잘 살다가도 잠잘 때만 되면은 부부가 같이 못 자는 겁니다. 그래서 그만큼 남편의 코 고는 소리 때문에 아니면 아내분의 코 고는 소리 때문에 부부가 같이 자지 못하는 현상을 수면 이혼이라고까지 표현하기도 하는데, 그만큼 부부가 같이 잠자기 힘들 정도로 서로에게 이제 불편감을 준다는 게 대표적인 증상이고, 상대방뿐만 아니라 본인에게 있어서도 무호흡 증상이 지속되게 되면 낮에 졸린다던가 낮에 피로하다던가, 어떤 분들은 두통을 호소하시는 분도 있고, 그로 인해서 일상생활에 굉장히 무기력해지고 삶의 질에 저하가 동반되는 경우가 많습니다. 코골이랑 수면 무호흡은 크게 수술적인 치료 방법과 양압기를 이용한 치료 방법이 있습니다. 일단 가장 중요한 건 수면 다운 검사 결과입니다. 하지만 수면 다운 검사 결과뿐만 아니라 환자분이 가지고 있는 해부학적인 구조나 이런 문제에 따라서도 치료 방법이 달리게 되고, 환자분의 나이도 중요합니다. 너무 나이가 드신 분들한테는 수술적인 치료 방법보다는 양압기 치료 방법을 권유해드리고, 아직도 결혼도 하지 않는 또 미혼이신 분들한테는 가능하다면 양압기 치료 방법보다는 수술적인 치료 방법을 권해드리고 있습니다. 무호흡증이 오래되시는 분들은 결국 심장이든 뇌든 혈관의 합병증을 유발하는 경우가 많습니다. 장기간 무호흡증에 노출되고 치료를 받지 않게 되면 일반 정상인에 비해서 심장이라든지 뇌혈관의 합병증이 발생할 확률이 3배 이상 굉장히 높기 때문에 수면 무호흡증이 있다면 반드시 치료를 해야 됩니다. 따뜻한 햇살이 기분 좋은 월요일 오후, 강수민 씨는 긴장된 표정으로 진료를 기다리고 있습니다. 어릴 때부터 코를 곤다는 이야기를 자주 들었지만 결혼 후 아내가 힘들어해 문제의 심각성을 느끼기 시작했는데요. 수민 씨는 지금 어떤 상태일까요? 어릴 때부터 수련회나 이제 단체 생활을 하게 되면 코를 많이 곤다고 얘기를 하더라고요. 그래서 코골이가 심하다는 거는 그때 처음 알게 됐고, 최근에는 그 집에 있는 아내가 제 코골이 때문에 너무 힘들다고 해서 병원에 방문하게 됐습니다. 가끔씩 이제 무호흡도 조금 올 때도 있고, 일단 코골이 소리도 너무 크고요. 와이프가 힘들어하는 것도 고민이긴 하지만 제일 고민은 이제 코를 심하게 골면 건강이 좀 많이 안 좋아질 수도 있다 하더라고요. 그래서 그 부분이 가장 고민이 많이 되는 것 같습니다. 수민 씨의 현재 상태를 파악하기 위해 정밀 검사가 진행되는데요. 먼저 CT 촬영을 통해 코 내부에 휘어진 비중격과 부어있는 콧살 등 구조적인 문제를 정확히 진단합니다. 비강 통기도 검사는 코막힘의 정도와 비강의 기능을 평가하게 되며, 마지막으로 피검사를 통해 수술의 적합성과 안정성을 검토합니다.
안녕하세요. 네, 강수민님 맞으시다고 했죠? 네, 오늘 어디가 불편해서 오셨어요? 제가 코골이가 너무 심해서 한번 검사도 받아볼 겸 방문했습니다. 코골이가 있으신 지 얼마나 되신 것 같아요? 어릴 때부터 이제 코를 곤다는 얘기는 많이 들었었는데요. 요즘 좀 많이 심해진 것 같아서. 시간이 좀 많이 지셨어요. 네네네. 우리가 코골이를 진단하기 전에 진료 보기 전에 제가 코랑 목이랑 사진을 먼저 좀 찍어야 되거든요. 그 사진 좀 찍을게요. 자, 편하게 기대시고 목 안에도 좀 보겠습니다. 혀 한 번만 내밀어 주세요. 혀 쭉 내밀어 주시고 이에 보실까요? 이 소리 내볼까요? 네, 됐습니다. 방금 강수민님 사진을 코도 찍었고 목 안에도 찍었잖아요. 그 사진을 조금 설명드리면 일단 먼저 목 안에를 볼게요. 자, 요거는 우리가 보통 사람들은 목 안에가 이렇게 생겼습니다. 보시게 되면 목젖이 이렇게 있고 혀가 이렇게 있고 요게 입안에 숨 쉬는 공간이 이렇게 넓어야 돼요. 그런데 강수민님을 보면 목젖이랑 혀랑 보면 이 공간이 너무 좁은 거예요. 그래서 남들은 이렇게 숨 쉴 수 있는 공간이 넓은 편인데 이렇게 숨 쉬는 공간이 조금밖에 없다 보니까 아무래도 잘 때 목젖이라든지 입안에 있는 구조물들이 막 떨리면서 코골이 같은 잡음이 생길 수가 있고 수술적인 치료가 좋을지 아니면 양압기 치료가 좋을지 이런 것들을 정확하게 평가를 하려면 수면 다원 검사라는 걸 해야 돼요. 그래서 우리가 이 수면 다원 검사 결과가 제일 중요하고 그다음에 진료 보시기 전에 찍었던 CT랑 엑스레이 사진도 참고를 할 거고 방금 제가 찍었던 요 내시경 사진도 다 참고를 해서 요 결과를 종합해서 저희가 이제 판독지랑 결과지를 저희가 작성해 드릴 거예요. 저희가 일단 수면 다원 검사 끝나고 한꺼번에 종합적으로 제가 다시 한번 또 설명해 드리는 기회를 갖도록 하겠습니다. 알겠습니다. 강수민 환자분의 경우에는 어렸을 적부터 코골이가 조금 있다는 얘기는 들었는데 본인이 심한지 안 심한지는 크게 인지하지는 못하고 있었습니다. 하지만 최근에 결혼을 하면서 이제 와이프랑 같이 잠을 자게 되면서 와이프분이 코골이가 너무 심하다. 잘 때 무호흡도 있는 것 같다. 그래서 저희 병원에 내원하셨고 충분히 수술적인 치료가 가능할 것으로 보였기 때문에 수술적인 치료 방법을 계획하게 되었습니다. 수민 씨의 정확한 수면 상태를 진단하기 위해 수면 다원 검사가 진행됩니다. 이 검사는 수면의 질과 수면 무호흡증의 정도를 파악하는 데 중요한 역할을 하는데요. 잠들어 있는 동안 뇌파, 호흡, 심전도 등 다양한 생체 신호를 측정해 수면의 질과 수면 무호흡증의 여부를 정확하게 진단합니다. 수면 다원 검사는 환자분이 주무시는 동안 저희가 실시간으로 모니터링하면서 수면 무호흡이나 코골이, 심전도, 수면 단계들을 종합적으로 기록하면서 저희가 판독하는 검사입니다. 저희가 수면 다원 검사를 하는 이유는 나중에 있을 수 있는 커다란 질병, 뇌졸중이나 심장병 같은 것들을 미리 예방을 하고 무호흡이나 코골이로 인해 낮 동안의 피로도를 높일 수 있는 모든 것들을 해결하면서 삶의 질을 향상시키기 위해 하는 검사입니다. 수면 다원 검사를 끝낸 다음 날 아침, 수민 씨의 현재 상태는 어떨까요? 잘 주무셨습니까? 네, 잘 주무셨고 평상시에 공기가 들어왔다가 나갔다가 들어왔다가 나갔다가 하면 사실 무호흡은 전혀 없는 건데 코골이나 수면 무호흡증이 있는 사람들은 중간에 10초 이상 숨을 안 쉬게 됩니다. 그렇게 되면 우리가 무호흡이 한 번 있었다고 계산을 하는데 이게 총 몇 번 있었는지를 다 더하는 거예요. 평균적으로 내가 1시간당 무호흡 횟수가 얼마나 있는지 보는 건데 이 시간당 무호흡 횟수를 우리가 AHI라고 해서 무호흡 지수라고 합니다. 그래서 이게 시간당 5회 이상 수면 무호흡증이 있는 경우를 우리가 수면 무호흡증이 있다 이렇게 진단을 하거든요. 어제 우리 강수민님은 26.5회로 나왔습니다. 그러면은 중등도의 수면 무호흡증으로 나왔습니다. 그 다음 또 우리가 봐야 되는 게 이제 코골이 지수라고 해서 이 코골이 지수는 우리가 1시간당 보통 우리가 코골이 하는 횟수, 진동 횟수를 말하는데 보통 이게 우리 정상인들은 50회 이하인 경우가 많은데 우리가 200이 넘어가면 좀 코골이가 많다 이렇게 보는데 강수민님은 어제 206.5회로 나와서 코골이도 좀 많이 있는 걸로 나왔어요. 그래서 일단 수술적으로 우리가 해결할 수 있는 부분들이 있어요. 그리고 아직 연세도 젊으시기 때문에 양압기 치료보다는 지금은 오히려 수술적인 치료가 더 도움이 됩니다. 그래서 지금은 우리가 수술적인 치료를 하는 것을 권유드리고 아마 그 전과 수술 전과 후에는 많은 차이가 있을 거니까 너무 걱정하지 마시고 그렇게 수술 진행하도록 하겠습니다. 알겠습니까? 네. 드디어 기다리던 수술이 진행되는 날입니다. 의료진은 모든 절차가 정확하게 진행될 수 있도록 마지막 준비를 마칩니다.
지금 환자분의 경우에는 중등도의 수면무호흡증으로 진단을 받아서 그 수면무호흡과 코골이의 원인이 비중격 망곡증, 그다음에 비후성 비염, 그다음에 입천장이 남들보다 좀 처져 있는 증상이 있고, 그다음에 편도가 비대한 편입니다. 그래서 코랑 목을 수술을 진행을 할 거고, 코의 경우에는 비중격 교정술과 합의갑계 축소술을 할 예정이고, 목의 경우에는 편도 제거술과 구개인두 성형술을 시행할 예정입니다. 이제 수술이 본격적으로 시작됩니다. 중등도의 수면 무호흡증 진단을 받은 수민 씨. 오늘 수술은 이 문제를 동시에 해결하기 위해 코와 목 부위의 수술이 함께 진행되는데요. 이처럼 코와 목의 다양한 구조적 문제들을 동시에 해결함으로써 수면 중 기도 폐쇄를 줄이고 코골이와 무호흡 증상을 근본적으로 개선하게 됩니다. 처음 예상했던 대로 수술은 잘 진행되었던 것 같습니다. 코는 휘어져 있는 비중격을 잘 교정하였고, 부어있는 합의갑계도 많이 축소하여서 코 안의 공간을 많이 확장시킬 수 있었습니다. 목도 생각보다 수술방에 들어가서 보니까 편도가 많이 커서 오히려 제거하고 난 뒤에 많은 공간이 확보된 걸 확인하였고, 구개인두 성형술을 통해서도 제가 원하는 만큼의 공간을 확보한 것 같아서 결과를 봐야겠지만 아마 환자분의 코골이나 무호흡이 많이 개선될 것으로 그렇게 예상하고 있습니다. 아휴, 많이 힘드시죠? 네, 많이 힘드실 겁니다. 마취 깨고 시간은 지났지만 아직은 많이 힘드실 거예요. 수술은 우리 예상한 대로 잘 진행됐습니다. 비중격도 똑바로 세우고 양쪽에 부어있는 콧살도 잘 줄이고, 불편감은 더 있으실 수 있는데 대신 조금만 참고 이렇게 치료 잘 받으시면 경과는 더 좋을 거거든요. 저희가 처방해 주신 약 잘 드시고 소독 주기적으로 잘 받으러 오시면 아마 경과는 굉장히 좋을 거라고 예상됩니다. 알겠습니다. 너무 걱정하지 마세요. 점심시간이 다가오자 조금은 한적한 대기실. 구한별 씨는 조용히 자신의 차례를 기다리고 있습니다. 회사 일로 늘 바쁜 일상에서도 잠만큼은 제대로 자고 싶다는 게 가장 큰 바람이었는데요. 이제 양압기 치료 덕분에 그 바람이 모두 이루어졌습니다. 평소에 가족이나 지인들이 이제 코를 많이 곤다, 그리고 잘 때 숨을 안 쉰다, 그런 말 많이 들었었고요. 그리고 이제 건강검진 받으러 가서 이제 그 대장 수면 내시경 할 때 이제 간호사분들이 그 숨을 안 쉰다, 계속 안 깨어나서 걱정했다, 이제 그런 말을 하더라고요. 그래서 계속 코를 골고, 그래서 이비인후과에 한번 가봐라 이렇게 해서 이제 가까운 데 검색해보고 오게 됐습니다. 그 수면 다음 검사를 받은 후에 이제 원장 선생님이랑 이제 상담을 해가지고 이제 양압기를 사용하는 게 이제 좋겠다 이렇게 추천을 받게 됐고, 그래서 원장 선생님이 양압기를 사용하면은 그런 피곤한 부분이나 많이 이제 좋아질 거다, 개선이 될 거다 해서 이제 사용을 결심하게 됐습니다. 오랜만에 또 뵙게 됐는데 좀 어떻습니까? 그래서 양압기 끼니까. 일단 일어났을 때 피로 회복이 너무 잘 돼가지고, 네. 양압기 쓰기 전에 우리가 이제 수면 다운 검사를 처음 했을 땐 수면 무호흡 지수가 92.7로 굉장히 무호흡이 심한 고도의 수면 무호흡증이었고, 코골이도 시간당 711회 정도 엄청 많이 했었잖아요, 맞죠? 그래서 우리가 이제 양압기를 써보자 해서 우리가 이제 양압기를 끼고 수면 다운 검사, 적정 압력 검사를 한 번 더 했었잖아요. 그렇게 했을 때는 우리가 수면 무호흡 지수가 92.7에서 1.0까지 떨어졌습니다. 맞죠? 너무 경과가 좋았고 코골이도 전혀 관찰되지 않았고, 그렇게 해서 지금 우리가 이제 구한별님이 쓰고 계시는데 이대로만 계속 쭉 착용해 주시면 수면의 질, 나아서는 삶의 질이 많이 달라질 거로 예상되니까 계속 열심히 착용해 주세요. 네, 알겠습니다. 구한별님 같은 경우에는 최근에 이제 건강검진을 목적으로 위내시경, 대장내시경을 받았던 환자입니다. 우리가 위내시경, 대장내시경을 할 때도 보통 수면 마취하에 진행되는 경우가 많습니다. 그러면 결국 그 수면 마취라는 것이 잠을 자는 현상과 비슷한 현상인데 이분 같은 경우에는 수면 무호흡증이 너무 심했습니다. 너무 심하니까 대장내시경 할 때 위험할 정도로 산소 포화도가 많이 떨어진 겁니다. 그러니까 내과 선생님도 너무 놀라서 무호흡이랑 관련된 것을 진료보기를 권유하셨고, 실제로 환자분도 코골이랑 무호흡증이 워낙 오래됐고 워낙 심했는데 그러려니 지냈던 것 같습니다. 하지만
내과에서 실제로 내시경을 하다가 그렇게 위험하다는 얘기를 듣고는 저희 병원에 내원하여서 수면 다원 검사를 하게 된 경우이고, 구안별님 같은 경우에는 수면 무호흡 지수가 92.7로 매우 높았습니다. 이런 경우에는 수술적인 치료가 불가능한 상황이기 때문에 저희가 양압기 치료로 계획을 잡았습니다. 양압기는 수면 무호흡증 환자에게 가장 널리 사용되는 비수술 치료 장비입니다. 이 기기는 수면 중 기도를 막는 공기의 흐름을 지속해서 불어넣어 기도를 열어주고 정상적인 호흡을 유지하도록 돕는데요. 환자의 상태에 맞춰 압력 등을 조절해 사용합니다. 양압기 치료 대상은 일단은 우리가 수면 무호흡증이 고도 이상인 경우에는 저희가 일단 양압기를 먼저 권유드립니다. 수술의 경우에는 치료 효과가 100%는 아닙니다. 우리가 보통 50에서 70% 정도의 효과를 보고 있고, 양압기는 효과를 100% 보고 있습니다. 그렇기 때문에 우리가 고도의 이상의 수면 무호흡증 환자에서는 1차적으로 우리가 양압기 치료를 권유드리고 있습니다. 그리고 연세가 많으신 분들 경우에는 어차피 또 수술하기가 힘든 컨디션이거나 이런 나이인 경우에도 우리가 양압기 치료를 권유하고 있습니다. 자고 일어났을 때 일단 그 피로가 사라진 느낌, 그 개운한 느낌이 들고, 그리고 일상생활에서도 밤에 잘 때까지 이제 제가 졸거나 좀 피곤하다 이런 기분을 거의 못 느낍니다. 그래서 하루에 많은 스케줄도 소화할 수 있고 굉장히 좋습니다. 계속 양압기를 쓰면서 이제 건강적인 부분도 이제 운동이나 그런 것도 같이 더 하면서 이제 건강한 생활을 계속 하고 싶습니다. 초여름의 싱그러운 날씨. 정원우 씨는 이전보다 한결 가벼운 발걸음으로 병원을 찾았습니다. 코골이가 심해 수술을 받았지만 수면 무호흡 증상 개선을 위해 양압기 치료도 함께 받고 있는데요. 꾸준한 치료 덕분인지 요즘은 아침마다 상쾌한 기분으로 하루를 시작한다고 합니다. 오늘은 정기 검진을 위해 병원을 찾았는데요. 지금 그의 상태는 어떤지 궁금해집니다. 코가 좀 많이 막혔었거든요. 그래서 평소 일상생활에서 한쪽 손가락으로 코를 막으면 숨이 안 쉬어질 정도로 이렇게 해서 일상생활에 불편함이 좀 컸고요. 그리고 제가 4년 동안 살이 엄청 많이 쪄서 코골이가 엄청 심했어요. 그래서 자고 일어날 때나 제 코골이 때문에 깰 때도 있었고, 구강호흡을 많이 하니까 아침에 목이 찢어지듯이 아프거나 목소리가 안 나올 때가 많아서 이거 진료 한번 받아봐야겠다 싶어서 처음에 병원에 오게 됐습니다. 잘 지냈어요 그동안? 네, 잘 지냈습니다. 수술 이후 너무 좋아졌어요. 네. 일단 제가 코랑 오늘 상태 좀 한번 확인해 볼게요. 알겠죠? 자, 편하게 자, 입으로 숨 쉬고 코 안에 볼게요. 괜찮은 것 같고 코 상태가 아주 좋은데, 여기에 우리 수술하기 전에 코 안에 찍었던 사진이고, 요거는 수술하고 난 뒤에 찍은 코 사진인데, 수술하기 전에는 보시다시피 하비갑계라고 하는 콧살이 매우 많이 부어 있어요. 그렇게 되면은 이 공간이 매우 좁기 때문에 양압기 쓸 때도 굉장히 불편해요. 맞죠? 그렇기 때문에 우리가 이 하비갑계를 줄여주는 하비갑계 축소술을 해서 지금 이렇게 코 상태가 넓은 상태로 잘 유지되고 있고, 이 넓은 상태로 잘 유지되어 있기 때문에 양압기를 쓸 때도 크게 불편한 점이 없는 거거든요. 아까 말씀드린 것처럼 지금 코 상태가 아주 넓은 상태로 잘 유지되고 있는데, 이게 평생 가진 않아요. 우리가 2년이 지나고 나면 조금 재발할 확률이 있다고 보는데, 혹시나 재발을 하더라도 병원에 빨리 내원해서 약물 치료라든지 스프레이 처방 같은 걸 받아서 관리만 잘해주면 이 상태가 평생 갈 수가 있는데, 조금 불편하거나 힘들 때 병원에 내원하지 않고 방치하게 되면 또 다시 살이 붙는 경우도 있거든요. 그러면 다시 코막힘이 생길 수가 있기 때문에, 그래서 이런 경우에는 우리가 수술하고 난 다음에 관리하는 것도 굉장히 중요합니다. 그래서 지금 쓰는 것처럼 양압기를 계속 잘 사용해주고, 저희가 또 1년 뒤에 한 번 더 다시 정기검진 할 거거든요. 1년 뒤에 내원해 주시면 되는데, 중간에 혹시라도 불편한 게 있거나 코막힘이 있거나 수면에 뭔가 문제가 생기면 언제든지 병원에 내원해 주시면 됩니다. 네, 감사합니다. 정원호 환자분의 경우에는 비염과 코골이 두 가지 증상이 모두 있었던 경우입니다. 어렸을 적부터 비염이랑 코골이가 있어서 불편감이 있으셨는데, 최근 들어서 비염 증상도 더 심해지고 코골이 증상도 살이 찌면서
최근에 코골이가 더 심해져서 저희 병원에 내원하였습니다. 우선 비염의 경우에는 저희가 합의각계 축소술이라는 비염 수술을 통해서 코 막힘을 해결하기 위해서 수술을 진행을 하였습니다. 그리고 수면 다운 검사를 진행하였을 때는 수면 다운 검사 결과상 수면 무호흡 지수가 85.2로 나왔고 코골이 지수가 333.8로 역시 고도의 수면 무호흡증가 나왔습니다. 그래서 이 경우에도 결국은 양압기 치료가 필요한 상태였습니다. 그래서 환자분께 양압기를 권유해드렸고 지금 양압기를 처방하여 지금 잘 사용하고 계십니다. 코의 구조적인 문제로 인한 코막힘은 수술적 치료를 통해 개선할 수 있지만 수면 무호흡증은 수술만으로는 완전히 해결하기 어려운 경우가 있는데요. 이때 양압기를 함께 사용하면 수면 중 기도를 열어주어 더욱 효과적으로 증상을 완화하고 숙면을 유도할 수 있습니다. 양압기의 원리 자체가 우리가 코로 공기를 집어넣는 겁니다. 코로 공기를 넣어서 우리가 무호흡증을 개선하고 코골이 증상을 개선하는 건데 코의 구조가 특별하게 문제가 없는 경우에는 그냥 양압기만 사용하면 됩니다. 하지만 정원호 군과 같이 비염이 심하고 아니면 비중격 망곡증이 있든 코 안의 구조가 안 좋은 경우에는 양압기를 사용했을 때 불편감이 있을 수가 있습니다. 그런 경우에는 코의 해부학적인 문제를 먼저 교정하고 난 뒤에 양압기를 쓰는 것이 환자분도 훨씬 더 양압기가 쓰기 편하고 환자분의 수능도도 굉장히 높고 만족도가 높습니다. 그런 경우에는 보통 코 수술과 양압기를 같이 진행하고 있습니다. 제가 어디 여행 가거나 놀러 가거나 뭐 하면은 항상 양압기를 챙겨가거든요. 챙겨가서 끼고 자면 주변 애들이 이제 저랑 같이 옆에서 자도 될 정도로 이렇게 되니까 그게 너무 편한 것 같아요. 최종 목표는 살을 빼가지고 양압기를 안 쓰고 수술로만 극복을 하는 게 목표거든요. 제가 살을 좀 많이 빼면은 양압기 없이도 코 안 골고 무호흡이 아예 없어지는 0이 되는 그런 순간이 오게끔 하는 게 목표입니다. 코골이와 수면 무호흡은 우리 일상생활에 굉장히 흔한 질환입니다. 이로 인해서 지금도 불편감을 겪고 있는 사람들이 많은데 실제로 내원하시지 않는 분도 많은 것 같습니다. 코골이와 수면 무호흡은 장기간 치료받지 않게 되면 심장, 뇌, 혈관 합병증을 유발할 수 있는 소위 침묵의 살인자라고 부르기도 합니다. 하지만 코골이와 수면 무호흡은 이비인후과 내원하시어 치료를 잘 받게 되면 반드시 고칠 수 있는 질병이니까 고민하지 마시고 꼭 이비인후과에 내원해 주시길 바랍니다. 건강한 삶의 필수 요소인 수면. 그 중심에는 수면의 질이 있습니다. 빠른 진단과 나에게 맞는 치료로 건강하고 편안한 밤, 활기찬 하루를 되찾을 수 있지 않을까요?